సో పురుషోత్తమ యోగం. సరే, ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాస్లో 15వ అధ్యాయము పురుషోత్తమ యోగం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण हरे कृष्ण हरे राम हरे हरे. హరే కృష్ణ. భక్తులందరికీ పురుషోత్తమ యోగం. పురుషోత్తముడు అంటే వ్యాకరణ ప్రకారం, గ్రామర్ ప్రకారం పురుషులలో ఉత్తముడు అని అర్థం. కానీ ఇక్కడ భగవంతుడు అని అర్థం. ఎందుకు అంటే సమస్త జనులలోకి, జీవులలోకి ఉత్తముడు కాబట్టి పురుషోత్తముడు. ఇంకొంచెం క్లియర్గా ఈ చాప్టర్ చివరిలో ఆ మీనింగ్ చూస్తాము. సో మొట్టమొదటిగా ఇది భగవాను వాచ్తో ప్రారంభమైంది. ఈ 15వ అధ్యాయం యొక్క విశిష్టత ఏమిటి అంటే 12, 15 రెండు కూడా చిన్న అధ్యాయాలు, 20 శ్లోకాలు ఉంటాయి. కానీ ఈ రెండు కూడా ఎంతో ముఖ్యమైనటువంటి అధ్యాయాలు. 12 బికాజ్ ఇది ఏమిటి 12వ అధ్యాయం ఎవరైనా చెప్పగలరా? కోహోస్ట్లు కాదు, డివోటీస్ క్లాస్ వాళ్ళు ఎవరైనా. 12th చాప్టర్ భక్తి యోగము. వెరీ గుడ్, ఓకే. సో భక్తి యోగం, అది భక్తి యోగం యొక్క సారం, భక్తి యోగాని యొక్క దశలు, శుద్ధ భక్తుడి యొక్క లక్షణాలు వివరించిన అధ్యాయం. అందుకని అది చాలా ముఖ్యమైన అధ్యాయం. చాలా మంది వంట చేస్తూ కూడా 12వ అధ్యాయం శ్లోకాలు చదువుతూ చేస్తూ ఉంటారని చెప్తూ ఉంటారు. సో అది ఈ 15వ అధ్యాయం ఏమిటి అంటే మొత్తం వేదాంత సారం అన్నమాట ఈ 15వ అధ్యాయం. సో భగవంతుడు ఈ వేదాంతం అంతా, అంటే వేదాంతం అంటే ఏదో అనుకోక్కర్లా మనం, అదేదో చాలా కష్టం అంటే సింపుల్గా చెప్పాలి అంటే అసలు ఈ జగత్తు ఏ రకంగా, దీని తత్వం ఏమిటి, ఇది ఎలా సృష్టించబడింది, ఇదేమిటి, మామూలు జగత్ ఏమిటి, ఆధ్యాత్మికత ఏమిటి, ఈ భౌతికత్వం ఏమిటి, ఈ రెండిటికి ఉన్న తేడా ఏమిటి, తర్వాత మరి ఈ భగవంతుడి యొక్క పాత్ర ఏమిటి. పాత్ర ఏముంది, సమస్తము భగవంతుడు చేయబట్టే ఇక్కడ మనం ఉన్నాం.
సో ఆ సింపుల్ విషయం మనందరికీ తెలుసు. సో దానిని ఎంతో చక్కగా క్రమబద్ధంగా ఈ విషయాన్ని చివరికి వివరించి ఆయనకు పురుషోత్తముడనే పేరు ఎందుకొచ్చిందో చివరిలో చూస్తాం. సో అందరిలోకి ఉత్తముడు, ఈ సమస్తాన్ని సృష్టించిన పురుషుడు మహాపురుషుడు కాబట్టి పురుషులలో ఉత్తముడు. పురుషులంటే ఇక్కడ మగవాళ్ళనే కాదు, జీవులందరిలోకి కూడా ఆయన మనందరికీ కూడా మరి భగవంతుడు కాబట్టి పురుషోత్తముడు. సో మొట్టమొదట భగవాను వాచతో ప్రారంభం. శ్రీ భగవాను వాచ ఊర్ధ్వమూలమదశాఖం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద స వేదవిత్. సో ఊర్ధ్వమూలం అంటే ఊర్ధ్వం అంటే పైన, మూలం అంటే ఏమిటి, మొదలు అంటే వ్రేళ్ళు, వ్రేళ్ళేమో పైకట, అధ అధ అంటే కిందికి అని అర్థం, శాఖలు అంటే కొమ్మలు. సో వేళ్ళేమో పైకున్నాయి, శాఖలు కొమ్మలేమో అధ క్రిందికి ఉన్నాయి. అశ్వత్థం ప్రాహుర్ అవ్యయం, అశ్వత్థం అని ప్రాహు చెప్తూ ఉంటారు, ఈ ఒక అవ్యయమైన చెట్టు ఉన్నది. సో అశ్వత్థం అని చెప్పేసి ఒక చెట్టు ఉంది, అది అవ్యయమైన ఒక గొప్ప చెట్టు. ఆ చెట్టు ఎలా ఉంటుంది అంటే దాని వ్రేళ్ళు మూలమేమో పైకి ఉంటుంది, కొమ్మలేమో కిందికి ఉంటాయి. అంటే దాని అర్థం ఏమిటి, ఇక్కడ చూస్తున్నాం కదా, తల్ల క్రిందులుగా ఉన్నది. మామూలు చెట్టు ఎలా ఉంటుంది, వ్రేళ్ళు కింద ఉంటాయి, కొమ్మలు పైన ఉంటాయి కదా. ఇదేమో ఆపోజిట్ గా ఉంది, కొమ్మలేమో కింద ఉన్నాయి, వ్రేళ్ళేమో పైన ఉన్నాయి. దీని పేరు, ఇది అశ్వత్థ వృక్షం అని అంటారు అని చెప్పి చెప్తున్నారు. అశ్వత్థ వృక్షం అంటే రావి చెట్టు. అశ్వం అంటే ఏమిటి, గుర్రం కదా. సో అశ్వత్థం అనే పేరు దీనికి ఎందుకు వచ్చింది రావి చెట్టుకి, రావి చెట్టు ఆకులు ఎవరైనా మీరు గమనించుంటే ఆకులు ఎప్పుడు కదులుతూ ఉంటాయి, గాలి లేకపోయినా కూడా కదులుతూనే ఉంటాయి అవి. గుర్రం కూడా అలాగే మీరు గమనిస్తే అది ఎప్పుడు చెవులో ఏదో ఒకటి కదులుస్తూనే ఉంటుంది, యూజువల్గా స్టడీగా ఉండడం తక్కువ. సో ఇది కూడా అలా ఎప్పుడు గాలి లేకపోయినా దీని ఆకులు కదులుతూనే ఉంటాయి, అందుకని దానికి అశ్వత్థ వృక్షం అని పేరు ఈ రావి చెట్టుకు. సో ఇది ఇంకా ఏం చెప్తున్నారు, ఈ చెట్టు ఒకటి ఉంది, ఇది తలక్రిందులు, దీని వ్రేళ్ళేమో పైకి కొమ్మలేమో కిందికి ఉన్నాయి. చందాంసి యస్య పర్ణాని, దీని పర్ణాలు అంటే ఆకులు, చందాలు అంటే వేదాలు, ఆకులేమో వేదాలట. యస్తం ఎవరైతే దీనిని తెలుసుకుంటారో, వేద దీనిని తెలుసుకున్నవాడు, వేద అంటే తెలుసుకున్నవాడు, అతను వేదవిదుడు. వేదవిదుడు అంటే వేదాలన్నీ తెలిసినవాడు అని అర్థం, వేదవిత్ అని సాంస్క్రిట్లో అంటున్నారు, మనం తెలుగులో వేదవిదుడు అంటారు. సో వేదాలన్నీ ఎవరు, ఈ వృక్షాన్ని అర్థం చేసుకున్నవాడు వేదాలన్నిటినీ కూడా అర్థం చేసుకున్నవాడు. అందుకే మనం ముందే చెప్పుకున్నాం కదా, ఇది వేదాంత సారం అని చెప్పేసి 15వ అధ్యాయం. సో అందులో ఈ వృక్షాన్ని వివరించారు. సో ఈ తత్వాన్ని అర్థం చేసుకుంటే అదే వేదాంత సారం అంటున్నారు అనమాట. సో ఈ వ్రేళ్ళు పైకి కొమ్మల క్రిందికి వేద మంత్రాల ఆకులుగా ఉన్నటువంటి నశింపులేని అశ్వత్థ వృక్షం ఒకటి ఉంది, ఈ వృక్షాన్ని తెలుసుకున్నవాడు వేదాలన్నీ తెలుసుకున్నవాడు అని చెప్పి చెప్తారు. నెక్స్ట్ ఏమంటున్నారు, అధశ్చోర్ధ్వం ప్రసృతాస్తస్య శాఖ గుణ ప్రవృద్ధ విషయ ప్రవాల అధశ్చ మూలాన్యనుసంతతాని కర్మానుబంధీని మనుష్యలోకే. అధ చ మరియు క్రిందికి మరియు ఊర్ధ్వం పైకి, క్రిందికి పైకి కూడా ప్రసృత పెరుగుతూ పోతున్నాయట. తస్య శాఖ దీని యొక్క కొమ్మలు కిందికి పైకి విస్తారంగా పెరుగుతున్నాయి. ఎలా పెరుగుతున్నాయి, గుణ ప్రవృద్ధ విషయ ప్రవాల. సో ఇవి గుణాలను బట్టి 3 గుణాలతో పోషించబడి ఇలా ఇంద్రియ ప్రలోభాలతో పెరుగుతున్నాయి అంటున్నారు. విషయ ప్రవాల అంటే ఇంద్రియ విషయాలు, దాని కొమ్మలు. కొమ్మలు ఎలా, ఫస్ట్ పాయింట్ ఏమిటంటే కొమ్మలు ఏమిటి, ఆకులేమో వేద మంత్రాలను చూసాం, కొమ్మలేమో ఇంద్రియ విషయాలు. ఇంద్రియ విషయాలు అంటే ఏమిటి, ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి. ఇంద్రియ విషయాలు అంటే ఏమిటి,
చూద్దాం. ఎవరు ఏమి సమాధానం ఎక్కడ లేదు. చాట్ బాక్స్ టైప్ చేయండి. ఒక 2 మినిట్స్ అయిన తర్వాత చెక్ చేద్దాము. హరే కృష్ణ. ఓకే. సో ఈ వృక్షం ఇంద్రియ ప్రలోభాలు. కోరికలు, సెన్సెస్, నీరజ మాతాజీ. అపర్ణ మాతాజీ కోరికలు, పంచేంద్రియాలకి సంబంధించినవి ఏమిటి? పంచేంద్రియాలకు సంబంధించినవి అంటే ఏమిటి? కోరికలు. ఓకే, అది కరెక్టే. సెన్సెస్ అంటేనే ఈ ఇంద్రియాలు. ఇంద్రియ విషయాలు అంటున్నారు. 5 సెన్సెస్ అండ్ దేర్ ఆర్గన్స్, ఫీలింగ్స్. ఓకే, కొంతవరకు అది కరెక్టే. యా. ప్రేమ తరంగిణి మాతాజీ భౌతిక కోరికలు. యా, మోస్ట్లీ సింపుల్గా చెప్పాలంటే భౌతిక కోరికలే. ఏమిటంటే విషయాలు, అంటే ఇంకా కరెక్ట్గా చెప్పాలంటే ఇంద్రియ విషయాలంటే ఇంద్రియాలు స్వీకరించేటటువంటి విషయం ఏమిటి? ముక్కు ఉంది, నిజమే, అది ముక్కు, అది ఒక అవయవం. దాని అది జస్ట్ ఒక ఆర్గాన్. ఏది మన బాడీ ఎలాగో అది బాడీలో ఒక పార్ట్. కానీ దానికి ఉన్న శక్తి మనం చెప్పుకోవాలి. దాని యొక్క ఉపయోగం ఏమిటి? వాసనలు గ్రహించడానికి ఉపయోగపడుతుంది, అంతే కదా. సో ఇవి సో దానికి వాసన చూసే శక్తి ఉంది కాబట్టి అది ఏం చేస్తుంది? ఏదైనా మంచి పర్ఫ్యూమ్ వాసన వచ్చిందనుకోండి, వెంటనే ఆ పర్ఫ్యూమ్ వాసన పిలిచి మైండ్కి ఇన్ఫర్మేషన్ సప్లై చేస్తుంది. ఈ వాసన చూడు చాలా బాగుంది, నువ్వు కొనుక్కుంటే అనగానే మైండ్ వెంటనే అది చూసి అబ్బా భలే ఉందే, మనం ఇది కొనుక్కుంటే బాగుండు అని కోరికను కలిగిస్తుంది. సో వీటికి ఉన్న శక్తితో ఇవి ఇన్ఫర్మేషన్ని సేకరించి మైండ్కి సప్లై చేసి మైండ్కి ఈ రకంగా కోరికల్ని కలిగిస్తున్నాయి. సో ఇంద్రియాలు కోరికల్ని కలిగించడం లేదు, వాటికి ఉన్నటువంటి ఆ పవర్. వాడికి ఏముంది? దీనికేమో వాసన చూసే పవర్ ఉంది. ఆ వాసనని మైండ్కి వాటికి ఉన్న ఇన్ఫర్మేషన్ అంతా అది భౌతిక ప్రపంచం నుంచి సేకరించి మైండ్ డైరెక్ట్గా చూడలేదు. మైండ్కి వాసన తెలియదు, మైండ్కి కళ్ళు లేవు, మైండ్కి మరి చెవులు లేవు, శబ్దం వినిపించకపోవచ్చు. అంటే ఇది సప్లై చేస్తేనే వినిపిస్తుంది. కాబట్టి ఇవన్నీ ఏం చేస్తున్నాయంటే ఇవన్నీ అవి ఇన్ఫర్మేషన్ గ్యాదర్ చేసి మైండ్కి సప్లై చేస్తున్నాయి. మైండ్ కోరికల్ని క్రియేట్ చేసుకుంటుంది, సృష్టించుకుంటుంది కోరికల్ని దాంతో. సో ఇవి కోరికల్ని డైరెక్ట్గా కలిగించవు, మైండ్కి సప్లై చేసి ఆ రకంగా కలిగిస్తాయి. సో వీటిని సప్రెస్ చేసామనుకోండి, అణిచివేసామనుకోండి, మైండ్కి ఆ ఇన్ఫర్మేషన్ వెళ్ళదు, మైండ్ మరి ఇలా ప్రలోభపడదు. సో సప్రెస్ ఎలా చేస్తాం? కళ్ళు మూసుకుని ఏమీ చూడకుండా అలా కూర్చుంటామా అని డౌట్ వస్తే అది కాదు. చూస్తూ కూడా మనం ఎఫెక్ట్ అవ్వకుండా ఉండగలగటం నేర్చుకోవాలి. అది సెన్సెస్ని కంట్రోల్ చేయడం అంటే. మనం ఎన్నో ఎగ్జాంపుల్స్ చెప్పుకున్నాం. వినిపిస్తున్నా పట్టించుకోకుండా వదిలేయడం. అది ఏమని చెప్పుకున్నాం? సినిమా చూస్తున్నప్పుడు పక్క వాళ్ళు ఏం మాట్లాడుతున్నా మనకి ఏం వినిపించదు, ఎందుకంటే మన బ్రెయిన్ అంతా సినిమా మీద ఉంటుంది కాబట్టి మన మనసు దేని మీద ఉంటే ఇవి కూడా అదే స్వీకరిస్తాయి. మైండ్ గనక దేని మీదైనా లగ్నమై ఉన్నప్పుడు మిగిలినవి ఏవి పనిచేయవు మనకి. సెన్సెస్ ఒక్కోసారి కంటి ముందు జరిగేది కూడా ఏదో మైండ్ ఏదో ఆలోచనలో ఉన్నప్పుడు మనకి అది గమనించం. చూసావా, చూడు చూడు అని పక్కన వాళ్ళంటే ఏంటి, ఏం జరిగింది ఏమిటి అని అప్పుడు చూస్తాం. ఎందుకు? మన మైండ్ ఎక్కడో ఉంది కాబట్టి. సో మైండ్ని ఆ రకంగా కంట్రోల్ చేసి తద్వారా సెన్సెస్ని కంట్రోల్ చేయొచ్చు. లేదు, ముందు అసలు ఈ సెన్సెస్ని కంట్రోల్ చేసి తద్వారా మైండ్ని కంట్రోల్ చెయ్యి అని కూడా భగవంతుడు చెప్పారు. సో 2 కంట్రోల్ చేయడంలో ఉంది. శమ దమ అంటారు, అంటే మైండ్ కంట్రోల్, సెన్సెస్ కంట్రోల్, దమ అంటే మైండ్ కంట్రోల్. సో ఇలా ఈ కంట్రోల్ అనేది ఉండాలి. సో విషయ ప్రవాల అంటే ఇంద్రియాలు చూసే విషయాలు, ఇంద్రియాలు ఎక్స్పీరియన్స్ చేసే విషయాలు ఏమిటి? కళ్ళు, దృష్టి, ముక్కు, వాసన కరెక్టే. శబ్ద రూప స్పర్శ రసగంధాలని చెప్పుకుంటున్నాం మనం. కాకపోతే ఇక్కడ ఏమిటి? ఆ శబ్దం ఇచ్చే వస్తువు ఒకటి ఉండాలిగా. సో ఇక్కడ ఒక టీవీ సౌండ్ ఉండాలి, లేదంటే ఒక సినిమా టేప్ రికార్డర్ ఉండాలి,
లేదంటే ఒక వాయిద్యం ఉందా, లేదంటే ఎవరైనా మాట్లాడుతూ ఉంటే ఆ శబ్దాలు కదా మనం గ్రహించేది. సో ఇవి ఇంద్రియ విషయాలు. సో ఉదాహరణకి కన్ను ఏదైనా చూస్తేనే కదా, అక్కడ వస్తువు ఉంటేనే కదా ఆ వస్తువు ఇంద్రియ విషయము. షాప్ వెళ్ళినప్పుడు మన కళ్ళ ముందు ఎన్నో వస్తువులు, ఇవన్నీ కొన్ని మనకు ప్రలోభం కలిగిస్తాయి, కొన్ని కలిగించవు. సో ఏదేమైనా కంటి ముందు కనిపించే ఆ వస్తువులు. సో ఇంద్రియ విషయాలంటే ఈ భౌతిక ప్రపంచంలో మనం చూసే ఇవన్నీ, చూసేవి, వినేవి, మరి నోటికి రుచి, సో తినేవి, అలాగే పట్టుకుంటే బాగుంది అనుకుంటూ ఉంటాం. సో ఇవన్నీ కూడా స్పర్శ అన్నమాట. ఇవన్నీ ఇంద్రియ విషయాలు. ఏవైతే మన ఇంద్రియాలు చూసి ఆ ప్రలోభాన్ని మైండ్కి ఆ ఇన్ఫర్మేషన్ సప్లై చేస్తాయో అవన్నీ ఇంద్రియ విషయాలు. అంటే అందుకే ఇంద్రియ గ్రాహ్య విషయాలు అన్నారు. అంటే ఇంద్రియాలు గ్రహించేవి. గ్రహించడం అంటే స్వీకరించేవి. ఇంద్రియాలు ఏం స్వీకరిస్తాయి అంటే ఇవే. మరి కన్ను కనిపించేవన్నీ స్వీకరిస్తుంది, చెవు వినిపించేవన్నీ స్వీకరిస్తుంది. సో కనిపించేవేమిటి, మన కళ్ళ ముందు ఉన్న వస్తువులన్నీ కనిపిస్తున్నాయి. సో అవన్నీ ఇంద్రియ విషయాలే. కొన్నిటిని చూసి లైక్ చేస్తాం, కొన్నిటిని పట్టించుకోం. సో ఏదేమైనా విషయాలు అంటే ఈ ప్రపంచంలో కనిపించే ఈ వస్తువులు ఉన్న విషయాలు మన ఇంద్రియాలకి ఏ రకంగా అవి చేరుకుంటున్నాయి అన్నది. సో ఇంద్రియ విషయాలు ఈ కొమ్మలు. సో ఈ కొమ్మలు పెరుగుతాయి. మామూలు చెట్టేమో నీళ్లు పోస్తే పెరుగుతుంది, కొమ్మలు అవి పెరుగుతాయి. దీనికి ఏమిటట, 3 గుణాలతో పెరుగుతున్నాయట ఈ కొమ్మలు. పైకి కిందకి కూడా విస్తారంగా బ్రహ్మాండంగా పెరిగిపోతున్నాయట. ఎందుకు? 3 గుణాలు పోషిస్తున్నాయి. అంటే సత్వరజస్తమో గుణాలు పోషించబట్టి ఇవి ఇలా పెరిగిపోతున్నాయట ఈ కొమ్మలు. ఏమిటా కొమ్మలు? ఇంద్రియ కోరికలు ఎలా పెరుగుతున్నాయి అంటే ఈ సత్వరజస్తమో గుణాలు అనేటటువంటి వాటితో పోషిస్తున్నాం కాబట్టి మన కోరికలు పెరిగిపోతున్నాయి అని దీని అర్థం అన్నమాట. అందుకనే ఫస్ట్ 3-4 శ్లోకాలు చాలా శ్రద్ధగా వినండి. ఇక్కడే ఉంది మోస్ట్ వేదాంతం. తర్వాతది అర్థం చేసుకోవడం సులభమే. సో దీన్ని చూస్తే మనకేమర్థం అవుతుంది, ఇది ఈ చెట్టు మరి ఇంద్రియ కొమ్మలు ఇంద్రియ విషయాలు. ఆ తర్వాత ఈ కొమ్మలు ఎలా పెరుగుతున్నాయి అంటే 3 గుణాలు పెంచుతున్నాయి. సో మనందరం కూడా ఈ సత్వరజస్తమో గుణాలు మరి అందరం అలవర్చుకుంటున్నాము. సత్వగుణం ఉంటే కొంచెం మంచి పనులు ఇవన్నీ నిన్న చూసాం కదా. సో మన గుణాలను బట్టి మనం పనులు చేస్తున్నాము అని. సో మన గుణాలు మనతో ఇలా కోరికలను కలిగిస్తున్నాయి. ఈ గుణాలు ఉన్నాయి అంటే ఈ గుణాలు ఎవరు? భౌతికత్వంలో ఉన్న శక్తి. ఈ భౌతికత్వంలో ఉన్న మాయ, భగవంతుడి యొక్క శక్తిలో ఇది కొంచెం తక్కువ శక్తి, ఆయన యొక్క భౌతిక శక్తి. ఇది అందరినీ కూడా మాయలో పెట్టే స్వభావం దీనికి ఉన్నది. ఆ మాయలో పడకుండా త్రిగుణాతీతంగా వెళ్ళగలిగిన వాడే భగవంతుని చేరుకోగల ధీరుడు, పరిపూర్ణుడు. సో అందరం ఈ మాయలోనే చిక్కుకుని ఉన్నాం. సో ఎప్పుడైతే ఈ మాయను అధిగమించగలమో 3 గుణాలను దాటి, నిన్న అర్జునుడు అడిగాడు కదా, ఎలా దాటుతాము, ఎవరు దాటుతారు అంటే మరి మన స్థిత ప్రజ్ఞ లక్షణాలు చెప్పి భగవంతుడు ఇలాంటి లక్షణాలు ఉన్నవాడు దాటగలడు అంటే దాని అర్థం ఏమిటి? కోరికల వలయంలో చిక్కుకోకుండా కోరికల్ని కంట్రోల్ చేసుకుని ఉన్నవాళ్ళు అని మనం చూసాం. అంటే ఆ రాగద్వేషాలను కంట్రోల్ చేసుకోగలిగిన వాడు అని. సో అలా ఇక్కడ దాని అర్థం మళ్ళీ చూస్తున్నాం. 3 గుణాలతో ఈ మాయలో ఉండి మనం ఈ కోరికలు అనే ప్రలోభాలని, ఇంద్రియ విషయాలు అంటే ఏమిటి, కోరికలు, ప్రలోభాలు అవి ఇలా పెంచేసుకుంటున్నాం అనమాట. విస్తారంగా చూడండి ఎంత చక్కగా పెరిగిపోయిందో 3 గుణాలకి కొమ్మలన్నీ. అంటే మన కోరికలన్నీ అంత సమృద్ధిగా ఉన్నాయన్నమాట. వీటిని మనం ఇంత సమృద్ధిగా ఉంటే మరి కోరికల్ని ఎలా వీటిని తట్టుకోవాలనేది కూడా చూస్తాం. సో ఈ వృక్షం కొమ్మలు ప్రకృతిలో 3 గుణాల ద్వారా పోషించబడుతూ ఇలా పైకి కిందకి విస్తారంగా పెరిగిపోతాయి. దాని కొమ్మలు ఏమిటి అంటే ఇంద్రియ విషయాలు. ఈ వృక్షం వేర్లు కింది ముఖంగా వెళ్తూ దేనిని సూచిస్తున్నాయి ఈ వేళ్ళు? మరి మానవ సమాజంలో మనకొచ్చే ఈ కర్మబంధాల ముడులు, ఈ బంధాలు ఎలా ఉంటాయో ఈ ముడులన్నీ చూపిస్తున్నాయి అన్నమాట దాన్ని. సో ఇలా కోరికలు పెంచుకుంటూ పోతే ఈ రకంగా మీకు ఈ వేళ్ళు ఎలా ముళ్ళు పడిపోయాయో మీ కర్మబంధాలు కూడా అలా ముడిపడిపోతూ ఉంటాయి అని చెప్పి ఈ తలక్రిందులుగా ఉన్న వృక్షం
చూపిస్తోంది. సో ఇక్కడ మరి ఏదైనా తల్లక్రిందులుగా ఉంది అంటే ఎక్కడ చూస్తాం తల్లక్రిందులుగా ఉన్న వృక్షం నార్మల్గా? ఇలా నీటి ఒడ్డున ఎక్కడైనా చూస్తాం. నీటి ఒడ్డును చూసాము అంటే ఇక్కడ నీళ్ళలో మనకు తల్లక్రిందుల చెట్టు కనిపిస్తుంది. మరి ఇక్కడ చెట్టు అసలైన చెట్టు ఉంటేనేగా ప్రతిబింబం కనిపించేది తల్లక్రిందులుగా. సో అలాంటిది మరి ఈ చెట్టుకు కూడా ఇంకో సరి అయిన చెట్టు ఒకటి ఉండాలి. నిలబడ్డ చెట్టు, తిన్నగా నిలబడ్డ చెట్టు ఉంటేనే ఇలా తల్లక్రిందులైన చెట్టు ఒకటి ఉంటుంది. కాబట్టి ఆ తిన్నగా ఉన్న చెట్టు ఏది అనే డౌట్ మనకు రావాలి. సో ఆ తిన్నగా ఉన్నది ఏమిటి అంటే ఆధ్యాత్మిక ప్రపంచం. అది భగవంతుడు ఉన్న ఆధ్యాత్మిక ప్రపంచం. దానికి ఆపోజిట్గా తల్లక్రిందులుగా ఉన్నదే ఇది ఏమిటి తల్లక్రిందుల చెట్టు అని మీకు ఈ లోపల ఈ టైంకి ఒక డౌట్ రావాలి. ఈ తల్లక్రిందులుగా ఉన్న చెట్టు దేనిని సూచిస్తోంది అంటే ఈ భౌతిక ప్రపంచాన్ని సూచిస్తోంది. ఓకే, సో మరి అంటే ఆధ్యాత్మిక ప్రపంచం ఏమో స్ట్రెయిట్గా ఉంటే ఈ భౌతిక ప్రపంచం తల్లక్రిందులుగా ఉంది. దానికి ఆపోజిట్గా ఉంది, దాని ప్రతిబింబం అన్నమాట, రిఫ్లెక్షన్ లాగా. అయితే మరి కరెక్ట్గా దానికి ఆపోజిట్ అని అర్థం. సో ఆధ్యాత్మిక ప్రపంచం ఎంత పవిత్రమో ఈ భౌతిక ప్రపంచంలో ఈ 3 గుణాలతో మనం రాగద్వేషాలు 13th చాప్టర్లో కూడా చూసాం. ఈ గుణాలన్నిటితో మనం రాగాల్ని ద్వేషాలని పెంచుకుని మరి రాగమని, ద్వేషమని, సుఖమని, దుఃఖమని ఇటువంటి ఫీలింగ్స్ అన్నీ కూడా మనం అనుభవిస్తూ ఉంటాము అని చెప్పి. సో అలా ఇవన్నీ కూడా ఈ ప్రపంచంలో ఉన్నాయి. భౌతిక ప్రపంచంలో, ఆధ్యాత్మిక ప్రపంచంలో అవేమీ లేవు. రాగద్వేషాలు లేవు, సుఖమని దుఃఖమని లేదు. ఎప్పుడు నిత్యానందం, బ్రహ్మానందమే అక్కడ. కాబట్టి అది కరెక్ట్గా దీనికి ఆపోజిట్. సో మరి తల్లక్రిందులు అవటానికి ఏదైనా ఉండాలిగా. చెట్టు తల్లక్రిందులుగా కనిపిస్తోంది అంటే నీటి ఒడ్డునున్నప్పుడు కనిపిస్తోంది, నీళ్ళల్లో రిఫ్లెక్షన్. మరి ఈ చెట్టు దేనిలో ప్రతిబింబిస్తోంది? ఆధ్యాత్మిక వృక్షం దేనిలో ప్రతిబింబించి భౌతిక వృక్షం అయింది? అది చెప్తారు, చూద్దాం నెక్స్ట్ శ్లోకం. न रूपमस्येह न तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं పురుషం ప్రపద్యే యత ప్రవృత్తి ప్రసృత పురాణి. సో ఈ రూపం, దీని యొక్క అసలు రూపం తథోపలభ్యతే, ఉన్నట్లే ఎవరికి అర్థం కాదు ఈ ప్రపంచంలో. నా అంతం, దీని అంతం ఏదో, నచ ఆది, అలాగే దీని బిగినింగ్ ఏదో, అలాగే సంప్రతిష్ట, దీని యొక్క మధ్య మూలం ఏమిటో, దీని బిగినింగ్ కానీ దీని అంతం కానీ దీని మధ్య ఏదో కూడా ఎవరికి తెలియదు. అశ్వత్థమేనం సువిరూఢ మూలం, ఇలా బాగా బలంగా నాటుకున్న ఈ అశ్వత్థ వృక్షాన్ని మరి అసంగ శస్త్రేణ దృఢేన చిత్వా. సో ఇంత అసంగత్వం అనే శస్త్రంతో, దృఢ చిత్తంతో, పట్టుదలతో మరి అసంగత్వం అంటే డిటాచ్మెంట్, అంటే వైరాగ్యం, అంటే కోరికల్ని వదలడం. దేనికి ఇది నాది నాది అనే అటాచ్మెంట్లు తగ్గించుకుంటూ కోరికలను తగ్గించుకోవడం అసంగత్వం అనే శస్త్రంతో, దృఢ చిత్తంతో. సో అది కోరికలను తగ్గించుకోవడం అంత ఈజీ కాదు కదా. సో ఆ పట్టుదల ఉండాలన్నమాట. దృఢ చిత్తంతో దీన్ని నరికివేయాలి ఈ చెట్టుని అంటున్నారనమాట. అంటే మరి మనం చూసాం కదా, ఈ చెట్టు ఇలా ప్రతిబింబిస్తోంది. సో మామూలు చెట్టు ఏమో నీటిలో ప్రతిబింబిస్తే ఈ చెట్టు కోరిక అనే నీటిలో ప్రతిబింబిస్తుంది. సో అన్ని ఆధ్యాత్మిక ప్రపంచంలో ఉన్న పవిత్రత అంతా కూడా పోయింది. ఇది తలక్రిందులైపోయింది, ఆపోజిట్ ఇది. అంటే అది ఎంత పవిత్రమో ఇది అంత రాగద్వేషాలతో నిండి ఉంది, సత్వరజస్తమో గుణాలతో. ఎందుకు?
కోరిక అనే నీటిలో ప్రతిబింబించి, సో కోరికే అన్ని బ్యాడ్ క్వాలిటీస్కి మూల కారణం అన్నమాట, కామం. కాబట్టి ఆ కోరిక అనేది వెంటనే ఆధ్యాత్మిక ప్రపంచాన్ని ఇలా భౌతిక ప్రపంచంగా మార్చివేసింది, కోరిక అనేది ఎంటర్ అవ్వగానే. సో అది కోరికలో ఎప్పుడైతే ప్రతిబింబించిందో వెంటనే ఆపోజిట్ అయిపోయింది ఆధ్యాత్మిక ప్రపంచానికి. దీనిని బట్టి మనం అర్థం చేసుకోవాల్సింది ఏమిటంటే, ఈ భౌతికత్వంలో ఉన్న కాలుష్యానికి అంతటికీ కారణం కోరిక. సో అది. సో ఈ వృక్షం యొక్క నిజ రూపం మరి అది అలా ఉంది. దీన్ని మనం ఏ రకంగా దాటుకోవాలి? ఇంత బలంగా నాటుకుని ఉంది అంటున్నారు, మరి ఈ వ్రేళ్ళు అవన్నీ కర్మబంధాలు సూచించేంత బలంగా ఇలా ఉన్నాయి. ఏం చెయ్యాలి మరి? మనం ఈ తలక్రిందులుగా ఉన్న దాని నుంచి స్ట్రైట్ గా ఉన్న ఆధ్యాత్మిక ప్రపంచంలోకి ఎలా వెళ్ళాలి? మరి ఈ రాగద్వేషాల నుంచి ఎలా తప్పించుకోవాలి? సత్వరజస్తమో గుణాలని ఎలా అధిగమించాలి అని డౌట్ వస్తుంది. కాబట్టి పైకి వెళ్ళాలి భగవంతుడి దగ్గరికి అని అప్పుడు చెప్తున్నారు. ఈ వృక్షం సంగతి ఎవరికి సరిగ్గా తెలీదు, దీని ఆది మధ్య అంతాలు ఎక్కడనే విషయం ఎవరు తెలుసుకోలేరు. కానీ మనం అంటే ఇది ఎక్కడి నుంచి వచ్చింది ఏమిటి ఇదంతా అనవసరం. మనం చేయగలిగింది ఏమిటి అంటే, లోతుగా నాటుకుని ఈ వేళ్లతో ఉంటుంది, విలసిల్లుతోంది కదా మరి మంచి బలంగా ఇది ఇలా ఈ తలక్రిందులైన వృక్షం. దానిని మనం ఆ వైరాగ్యం అనే ఖడ్గంతో ఖండించాలి. దీన్ని ఎలా వదిలించుకోవాలి అంటే వైరాగ్యంతో ఖండించవచ్చు. మరి అలాగే దృఢచిత్తం ఉండాలి, పట్టుదల లేకుండా మరి అంత పని చేయలేదు. సో వైరాగ్యంతో ఉండాలంటే ఎంత డిటర్మినేషన్ ఉండాలి, ఎంత పట్టుదల ఉండాలి, ఎంత చెయ్యాలి అనేటటువంటి శ్రద్ధ ఎంత ఉండాలి. సో దాంతో మీరు డిటాచ్మెంట్ తెచ్చుకుని మీరు దీన్ని ఖండించండి. ఖండించిన తరువాత ఏం జరుగుతుంది? తతఃపదం తత్ పరిమార్గితవ్యం. సో ఆ తర్వాత మరి భగవంతుని చేరుకునే ప్లేసు యస్మిన్ గత, ఎక్కడికి వెళ్తే నానివర్తంతి, మళ్ళీ తిరిగి రాము, మళ్ళీ భూయ తిరిగి రాము. ఏ ప్రదేశానికి వెళ్తే మళ్ళీ మనం తిరిగి రాము ఆ పరమపదాన్ని కనుక్కోవాలి. ఏది? దీన్ని ముందు ఖండించి వైరాగ్యంతో ఆ తర్వాత కోరికలనేవి తగ్గించుకుని అప్పుడు అసలు ఎక్కడికి వెళ్తే మనం మళ్ళీ ఈ ఇలాంటి తలక్రిందుల ప్లేస్లోకి తిరిగి రాకుండా ఉంటాము అనేది కనుక్కోవాలి. ఎలా? తమేవ చాద్యం పురుషం ప్రపద్యే అంటే ఆ భగవంతుడి ఆది పురుషుణ్ణి ప్రపద్యే శరణు వేడి. ఏది కూడా భగవంతుని శరణు వేడితే సాధ్యపడదు. ముందు కోరికలను తగ్గించుకుని అలా ఈ వృక్షం నుంచి బయటపడి దీన్ని కట్ చేసేసే వైరాగ్యంతో. ఆ తర్వాత ఎక్కడికి వెళ్తే మళ్ళీ ఇక్కడికి రాము అనేది ఆలోచించుకుని ఎలా అంటే భగవంతుణ్ణి శరణు వేడు. యత ప్రవృత్తి ప్రసృత పురాణి అంటే ఎక్కడి నుండి అయితే సమస్తము ప్రారంభమయ్యి సమస్తము ఈ రకంగా వ్యాప్తి చెందిందో అటువంటి పరమ పురుషుణ్ణి శరణు వేడు. సో 2 points. ఒకటి, వైరాగ్యం తెచ్చుకో, తద్వారా ఈ వృక్షాన్ని ఖండించి వేయి. లేదంటే ఇందులోనే మనం బలంగా కర్మబంధాలు రూట్స్ అన్ని ముడులు పడిపోయినట్లు ఉంటూ ఉంటాం. సో ఆ బంధాలు తెంచుకోవాలంటే వైరాగ్యం సంపాదించు. వైరాగ్యంతో నీవు కోరికల్ని డిటాచ్మెంట్ని తెచ్చుకో. తరువాత ఆ భగవంతుని శరణు వేడు. అప్పుడు మళ్ళీ ఎక్కడికి వెళ్తే నువ్వు మళ్ళీ తిరిగి రాకుండా ఉంటావు? అలాంటి ప్రదేశానికి వెళ్ళాలి. కాబట్టి ఆ ప్రదేశంలోకి వెళ్ళాలి అంటే సమస్తాన్ని సృష్టించి పోషిస్తున్న ఆ భగవంతుడిని శరణు వేడు. సో అప్పుడు భగవంతుడికి శరణాగతులైతే మనకి ఆ మార్గం అది అని చెప్తున్నారు. నిర్మాణ మోహాజిత సంగ దోష ఆధ్యాత్మ నిత్యా వినివృత్త కామ ద్వంద్వైర్విముక్త సుఖ దుఃఖ సంజ్ఞై గచ్చంత్యమూఢా పదమవ్యయం తత్. సో ఎలా మరి భగవంతుని శరణు వేడాలి అన్నారు. సో ముందు వైరాగ్యం తెచ్చుకోమన్నారు. సో ఈ వైరాగ్యం తెచ్చుకోవాలి అంటే ఏ క్వాలిటీస్ ఉండాలో మళ్ళీ క్లియర్గా ఇక్కడ చెప్తున్నారు. అందుకే 15లో మొత్తం చెప్పేశారు. మనం 14లో సత్వరజస్తమో గుణాలను చూసాము. అవి జయించాలి 3 గుణాలని అంటే ఏ లక్షణాలు ఉన్నవాడు జయిస్తాడో అర్జునుడు అడిగితే చెప్పారు. ఇక్కడ
మొత్తం అంతా కూడా బ్రీఫ్గా చెప్పేస్తున్నారనమాట వేదాంతం అంతా కూడా. సో మరి వైరాగ్యం తెచ్చుకో ముందు. ఈ తలక్రిందులుగా ఉన్న భౌతిక ప్రపంచం నుంచి బయటపడాలంటే ముందు వైరాగ్యం తెచ్చుకో. వైరాగ్యం తెచ్చుకోవడం అంటే ఎలా, అది ఇక్కడ చెప్తున్నారు. మనందరికి కూడా డౌట్ వస్తుందిగా వైరాగ్యం అంటే ఎలా అని. సో చూద్దాం. నిర్మాణ మోహ జిత సంగదోషం. సంగదోషం అంటే అటాచ్మెంట్ అనే ఆ దోషాన్ని జయించు. మోహాన్ని జయించు అంటే ఈ కోరికలు, ఈ ఈ మాయలో పడిపోయి కోరికలు ప్రలోభాలను జయించు, అటాచ్మెంట్ని జయించు. ఆధ్యాత్మ నిత్య వినివృత్త కామ. నిత్యమైనటువంటి ఆధ్యాత్మిక తత్వాన్ని అర్థం చేసుకో. అది ఈ జనన మరణ చక్రం లేనిటువంటి నిత్యానంద స్థితి. ముందు అసలు ఆ స్థితి అర్థమైతేనేగా అందులోకి వెళ్ళాలనే కోరిక కూడా మనకు కలిగేది. ఆ తత్వాన్ని అర్థం చేసుకో, ఆ భగవంతుడి యొక్క ధామాన్ని. వినివృత్త కామ చేసుకుని అక్కడికి వెళ్ళాలనే దీంతో ఈ కోరికలన్నీ వదిలిపెట్టుకో. ఈ భౌతిక కోరికలన్నీ టెంపరీ, మనల్ని ఈ బంధాల్లో కట్టిపడేయడం తప్ప అవి మనం చేసేది ఏమీ లేదు. అదేదో చాలా గొప్ప, మనం అందులో ఉంటే ఇది తెచ్చుకున్నాం అది తెచ్చుకున్నాం అనుకుంటాం. ఎన్నాళ్ళు ఉంటుంది? మనం ఎప్పుడు ఎవరు ఏ టైంలో వెళ్ళాలో ఎవరికి తెలియదు. ఆ తర్వాత ఇవన్నీ వదిలేసి వెళ్ళాల్సి వస్తుంది. ఏది పర్మనెంట్ కాదు. కానీ ఆ పైకి వెళ్ళాము భగవద్ధామానికి, ఆధ్యాత్మిక ప్రపంచానికంటే అక్కడ మరి నిత్య సత్య బ్రహ్మానందం ఎప్పుడు ఉంటుంది. కాబట్టి ఆ తత్వం అది అర్థం చేసుకుని నువ్వు మరి కామాలను వదిలి, ఈ భౌతిక ప్రపంచంలో ఈ మనకి పర్మనెంట్గా పనికొచ్చే కోరికలు కావు కాబట్టి వాటిని వదిలించుకుని ద్వంద్వైర్ విముక్త, ద్వంద్వాలన్నిటి నుంచి విముక్తి చెందు. సుఖం అనే ఫీలింగ్, దుఃఖం అనే ఫీలింగ్, శత్రువు అనే ఫీలింగ్, మిత్రుడు అనే ఫీలింగ్, కష్టం అనే ఫీలింగ్, సుఖం ఏదైనా సరే ఈ ఆపోజిట్స్ ఏదైనా ఒకటే. ఇవన్నీ మనకి చివరిలో ఏవి పనిచేయవు. ఏది మన యొక్క ఈ మోక్షానికి సహకరించేవి కావు. సరిగా మోక్షం రాకుండా చేస్తాయి ఈ ఫీలింగ్స్ అన్ని. అందుకని ఆ ద్వంద్వాలన్నిటి నుంచి విముక్తులు అవు. సుఖ దుఃఖాలు అనేటటువంటి ఎగ్జాంపుల్ కూడా ఇస్తున్నారు. ద్వంద్వాలు అంటే ఏమిటంటే ఆపోజిట్స్. ఏమిటి ఎగ్జాంపుల్ అంటే సుఖము దుఃఖం అనే ఫీలింగ్స్. ఈ సుఖం దుఃఖం అనే ఈ ద్వంద్వాలన్నిటి నుంచి బయటపడు. ఎందుకంటే ఇవన్నీ భౌతిక ప్రపంచానికి సంబంధించిన విషయాలే. ఈ భౌతిక ప్రపంచానికి సంబంధించినవన్నీ కూడా టెంపరీయే, ఏది నిత్యం కాదు. ఇవన్నీ మనకి చివరిలో పనికొచ్చేవి కాదు. మన పర్మనెంట్ బెనిఫిట్కి, ఆధ్యాత్మికతలోకి వెళ్ళడానికి, భగవంతుని పొందడానికి ఉపయోగపడేవి కానే కాదు. కాబట్టి ఈ ద్వంద్వాలు, సుఖం అనే ఫీలింగ్, దుఃఖం అనే ఫీలింగ్, శత్రువు అనే ఫీలింగ్, మిత్రుడు అనే ఫీలింగ్ అన్నీ పక్కన పెట్టే. ఈ ద్వంద్వాల నుంచి విముక్తుడు అవు. కోరికలను తగ్గించేసుకో. గచ్చంత్యమూఢ పదమవ్యయంత. అప్పుడు నువ్వు శాశ్వతమైనటువంటి ఆ పరమ పదాన్ని పొందుతావు. సో ఎలాగబ్బా ఈ వైరాగ్యాన్ని తెచ్చుకుని భగవంతుని శరణంటున్నారు అన్నప్పుడు ఏం చెప్పారంటే ఇది. ఈ అనవసరపు అహంకారం, మిథ్యా గొప్పతనం అంటే ఏదో నేను అది నేను ఇది అనుకుంటూ ఉంటాం. అది ఈ మోహం, కోరికలు, అనురాగ దోషాలు, నాది నాది అనే అటాచ్మెంట్స్, వాటన్నిటిని జయించి నిత్యమైన ఆధ్యాత్మిక తత్వాన్ని అర్థం చేసుకుని ఇది కరెక్ట్, ఇదంతా మాయ, ఇవాళ ఉంటుంది రేపు మనం పోతే మనతో ఏది రాదు, మళ్ళీ ఇక్కడికే వచ్చి ఇలాగే ఇందులోనే చిక్కుకుంటాం. కాబట్టి పర్మనెంట్గా ఎప్పుడూ హ్యాపీగా ఉండి ఆ స్థితి కావాలి అని కాదు, ఆ స్థితికి వెళ్ళడమే మనం ధర్మం. చెప్పుకున్నాం నిన్న, మనిషిగా మనం పుట్టామంటే మన ధర్మం ఏమిటి, మనం వెళ్ళాల్సిన ప్లేస్ ఏమిటి, గమ్యం ఏమిటి అంటే అది. కాబట్టి ఆ నిత్యమైన తత్వము, ఆ గమ్యాన్ని అర్థం చేసుకుని గమ్యం చేరుకోవడానికి కోరికలన్నీ వదిలిపెట్టి సుఖదుఖాలనే ద్వంద్వాలను వాటికి అతీతంగా ఉంటూ భగవంతుని శరణు పొచ్చొచ్చేవారు శాశ్వతమైన బ్రహ్మపదాన్ని పొందుతారు. సో ప్రతి అధ్యాయంలో భగవంతుని చేరుకునే విధానం కనీసం ఒక్క శ్లోకంలో అయినా ఉంటుందని చెప్పుకున్నాం కదా. అందుకే అన్నిటికీ యోగా అనే పేరు ఉంది అని. యోగా అంటే భగవంతుడితో ఆ కనెక్షన్ ఎవరైతే ఏర్పరచుకుంటారో వాళ్ళు భగవంతుని పొందుతారు. కాబట్టి అన్నిటికీ, అన్ని అధ్యాయాలకి యోగా అనే పేరుంది. సో ఇక్కడ క్లియర్గా ఈ శ్లోకంలో ఆ మార్గం చెప్తున్నారు. సో అహంకారం, మోహం, ఈ అనురాగాలు, అటాచ్మెంట్స్ని తగ్గించుకుని ఆధ్యాత్మిక తత్వాన్ని తెలుసుకుని కోరికలను తగ్గించి సుఖదుఖమైన ద్వంద్వాలకు అతీతంగా ఉంటూ భగవంతుని శరణు వేడే వాళ్ళు
ఆ బ్రహ్మపదాన్ని పొందుతారు. సో బ్రహ్మపదాన్ని పొందుతారంటే అసలు ఏమిటబ్బా ఈ భగవంతుడి ధామం అంటున్నారు, అసలు అది ఎలా ఉంటుంది అని మనకి డౌట్ వస్తుంది. కాబట్టి వెంటనే ఆ బ్రహ్మపదం అనగానే అది ఎలా ఉంటుందో ఆటోమేటిక్గా భగవంతుడికి మన మైండ్ తెలుసు కదా, ఆయనే చెప్పేశారు. न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा नानिवर्तन्ते తద్ధామ పరమం మమ. న తద్భాసయతే సూర్యో, సూర్యుడి వల్ల ప్రకాశింపబడదు, భాషించదు అంటే ప్రకాశించదు. నా శశాంకో, చంద్రుడి వల్ల కూడా ప్రకాశించదు. నా పావక, అగ్ని వల్ల కూడా ప్రకాశించదు. అంటే దాని అర్థం ఏంటి? అయితే ఈ పరమపదానికి భగవంతుడి ప్రపంచానికి ప్రకాశత్వమే లేదా? సూర్యుడి వల్ల, చంద్రుడి వల్ల, అగ్ని వల్ల కూడా ప్రకాశించదంటున్నారేమిటి అని మనకు అనుమానం వస్తే అవేవి అక్కర్లేదు. అది ప్రకాశవంతంలో అత్యంత ప్రకాశవంతం. ఎందుకు? వాటి వల్ల కాదు, భగవంతుడి వెలుగుతోనే అది ఎలా మెరిసిపోతూ వెలుగుగా మంచి ప్రకాశత్వంతో ఉంటుంది. అది ప్రకాశించడానికి అందుకని సూర్యుడు అవసరం లేదు, చంద్రుడు అవసరం లేదు, అగ్ని అవసరం లేదు. యద్గత్వ, అక్కడికి వెళ్ళిన వాళ్ళు నానివర్తంతే, మళ్ళీ తిరిగి రారు. గ్యారంటీగా చెప్తున్నారు భగవంతుడు. ఎవరైతే అక్కడికి వెళ్తారో మళ్ళీ తిరిగి రారు. తద్ధామ పరమం మమ, అటువంటి ధామం నా దివ్యధామం, నా పరంధామం అటువంటిది. ఏది? సూర్యచంద్రులు అగ్ని కూడా అవసరం లేకుండా వెలిగిపోయేది. అక్కడికి వెళ్ళిన వాళ్ళు మళ్ళీ వెనక్కి తిరిగి రాని ప్రదేశం, అక్కడే ఉండిపోతారు. సో నా అటువంటి ధామం నా దివ్యధామం. సూర్యచంద్రులు విద్యుత్తు ద్వారా ప్రకాశింపబడదు. అక్కడ చేరిన వాళ్ళు మళ్ళీ భౌతిక ప్రపంచానికి తిరిగి రాదు. అలాంటిది నా దివ్యధామం. ఇక్కడ మనకి ఆ ప్రకాశవంతమైన భగవత్ ప్రపంచాన్ని ఇలా చూపిస్తున్నారు చిత్రకారులు. ఇంకా అది ఇప్పటి వరకు. సో ఈ భౌతికత్వానికి ఆధ్యాత్మికత్వానికి ఉన్న తేడా దేని వల్ల అంటే కోరికల వల్ల, ఇలా ప్రలోభాలు గుణాల వల్ల పెరిగిపోతున్నాయి. సో వాటిని వైరాగ్యంతో ఖండించి భగవంతుణ్ణి శరణు వేడాలి. ఎలాగు అంటే వైరాగ్యాన్ని, ఇలా అహంకారాన్ని, మోహాన్ని, నిత్య అనురాగ అటాచ్మెంట్స్ ని జయించి, మరి అంటే ముందు అహంకారం లేకుండా కోరికలను తగ్గించుకుని, నాది నాది అనే అటాచ్మెంట్ తగ్గించుకుని, నిత్యమైన ఆధ్యాత్మిక ప్రపంచం గురించి తెలుసుకుని అర్థం చేసుకుని అక్కడికి వెళ్ళాలని మన కోరికలను తగ్గించుకుని, ఇక్కడ కోరికల్ని సుఖ దుఃఖ ద్వంద్వాలన్నిటినీ పక్కన పెట్టి భగవంతుణ్ణి శరణు వేడిన వాళ్లకు సాధ్యపడుతుంది. అలాంటి దివ్యధామం ఇలా ఉంటుంది. భగవంతుడి వెలుగుతో ప్రకాశింపబడుతుంది. అక్కడికి వెళ్తే మళ్ళీ తిరిగి రారు. సో ఇప్పుడు ఇదంతా చెప్పి ఇప్పుడు అసలు ఈ లోకంలో మనందరం ఉన్నాం, మన యొక్క మెంటాలిటీ ఎలా ఉంటుందో చెప్తున్నారు. మమైవాంశో జీవలోకే జీవభూత సనాతన మనశ్షష్టాని ఇంద్రియాణి ప్రకృతిస్థాని కర్షతి. నా అంశలే ఈ లోకంలో ఉన్న జీవులందరూ నా అంశలే. అయితే సనాతనం, ఎందుకంటే మరి భగవంతుడు సనాతనం ఎప్పుడు నుంచో ఉన్నారు కాబట్టి మన ఆత్మ కూడా ఆయన అంశ కాబట్టి సనాతనమే. కానీ మరి భగవంతుడు అంశ అయ్యుండి మనం ఎందుకు కష్టాలు ఫీలింగ్స్, ఈ సుఖ దుఃఖాలనే ఫీలింగ్స్ ఎందుకు కలుగుతున్నాయి? మనస్సష్టాని ఇంద్రియాన్ని, మనస్సుతో కలిపిన ఈ 6 ఇంద్రియాలతో ప్రకృతి స్థాని కర్షతి, ప్రకృతిలో కూర్చుని ఇలా కష్టాలు పడుతున్నారు. ఎందుకంటే ఇంద్రియాలు వాళ్ళ మనస్సు, ఈ మనస్సును కూడా ఇంద్రియాలను కలుపుతూ ఉంటారు. ఎందుకంటే ఆ రెండింటికి ఎంతో క్లోజ్ కాంటాక్ట్ లో ఉంటూ ఉంటాం కదా. మరి ఇంద్రియాలన్నీ మైండ్కి ఇన్ఫర్మేషన్ సప్లై చేసి కోరికలను పుట్టిస్తున్నాయి కాబట్టి మనస్సును కూడా ఇంద్రియం అంటారు. సో మనస్సుతో కలిపి 6 ఇంద్రియం అందరూ నా యొక్క అంశలే, శాశ్వతమైన అంశలే. మరి జీవులందరూ కూడా ఇక్కడ. కానీ ఈ మనస్సు ఇంద్రియాలు అనేటటువంటి 6 ఇంద్రియాలతో ఇలా ఈ భౌతిక ప్రపంచంలో ఉండి ఇలా కష్టాలు పడుతున్నారు. ఈ ఫీలింగ్స్, ఈ ఇంద్రియాలు కలిగించే కోరికలతో ఈ కష్టాలు పడుతున్నారు, రాగద్వేషాలు పెంచుకుని. శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వరః గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాశయాత్. సో ఎంతటి
ఈ మనస్సుతో ఇంద్రియాలతో ఎన్ని కోరికలు, ఎన్ని భావాలు, ఎన్ని ఆలోచనలు పెంచుకుంటున్నామంటే మన యొక్క ఇష్టాలు, అయిష్టాలు ఇవన్నీ పెంచుకుంటున్నాం కదా! కొన్నంటే మహా ఇష్టం, కొన్నంటే అసలు ఇష్టం లేదు. కొంతమంది అంటే మహా ఇష్టం, కొంతమంది అంటే అసలు ఇష్టం లేదు. ఈ ఫీలింగ్స్ అన్నీ ఏమిటి ఒక్క మాటలో చెప్పాలంటే అన్నీ గూడా ఫీలింగ్సే. నథింగ్ బట్ ఫీలింగ్స్. మనం మంచి అనుకుంటే మంచి, చెడు అనుకుంటే చెడు. అవతల వాళ్ళ ప్రవర్తన మనం ఎలా చూస్తే, ఏ దృష్టితో చూస్తే అలా కనిపిస్తుంది. ఏది పచ్చకామెర్ల వాడికి లోకం అంతా పచ్చే అంటారు చూసారా? సో, మనం చెడ్డవాళ్ళనుకుంటే చెడు అనిపిస్తారు. మంచివాళ్ళనుకుంటే మంచి అనిపిస్తారు. ఇదేమిటి ఆ చెడ్డవాళ్ళు కనిపిస్తూనే ఉంటారు అంటే, ఏదో వాడి ప్రాబ్లమ్ ఏమిటో, వాడికి మెంటల్ ప్రాబ్లమ్ ఉందో, వాళ్ళు మరి ఏ బాధలు పడితే ఆ స్థితికొచ్చారో అవన్నీ మనకు తెలుస్తాయా? సో, అది మరి ఎటువంటి పెంపకం చెప్పేవాళ్ళు లేకపోవచ్చు. మరి అదంతా అర్థం చేసుకున్నప్పుడు పాపం అనిపిస్తుంది మనకి. సో, మనం ఏ దృష్టితో చూస్తామో బేసికలీ అలా అనిపిస్తుంది. సో, ఇవన్నీ గూడా ఫీలింగ్స్ అన్నమాట. సో, ఈ ఫీలింగ్స్ అంత స్ట్రాంగ్ ఇంప్రెషన్స్ పెట్టుకుంటాం గాబట్టి మైండ్‌లో అవి ఎంత మనకి నష్టాన్ని చేకూరుస్తాయంటే అవి ఈ జన్మతో వదలవు మనల్ని ఈ ఫీలింగ్స్. వాయువు గనక వాసనను ఒక చోటు నుంచి ఒక చోటకి తీసుకుపోయినట్టు జీవుడు తన యొక్క విభిన్న భావాలను, ఫీలింగ్స్ అన్నిటిని గూడా ఒక శరీరంలోంచి ఒక శరీరంలోకి తీసుకుపోతాడట. చెప్తున్నారు క్లియర్‌గా భగవంతుడు. అందుకే మన వాళ్ళు వాసనలు ఎక్కడికి పోతాయి అంటూ ఉంటారు. మీలో ఎవరైనా వినే ఉంటారు ఈ మాట. అంటే ఇక చిన్నప్పటి నుంచే కొన్ని వ్యక్తం చేస్తూ నాకది ఇష్టం లేదు, నాకిది ఇష్టం లేదు అంటూ ఉంటాం. సో, అంటే అది అంత స్ట్రాంగ్ ఇంప్రెషన్ పూర్వజన్మ నుంచే వచ్చుండొచ్చు. అందుకే కొందరు చిన్నప్పటి నుంచి కొన్ని వాటి మీద ఇష్టం, కొన్ని వాటి మీద అయిష్టం ఉంటూ ఉంటుంది. సో, అట్లా ఈ భావాలను గూడా నెక్స్ట్ శరీరంలో కూడా తీసుకువెళ్తామనమాట. తీసుకువెళ్ళి అలా ఆ కొత్త శరీరంలో గూడా మళ్ళీ ఇదే భావాలతో ఉంటూ ఉంటారు. అలా అదిక్కడ చెప్తున్నారు. శ్రోత్రం చక్షుస్పర్శనం చ రసనం ఘ్రాణమేవ చ అధిష్ఠాయ మనశ్చాయం విషయానుపసేవతే. సో, ఇలా ఆ రకంగా వేరే శరీరంలో కూడా ఈ భావాలన్నీ తీసుకువెళ్ళి అక్కడ గూడా ఈ కొత్తగా వచ్చిన చెవులు, కళ్ళు, ఈ స్పర్శ జ్ఞానం వీటన్నిటిని గూడా ఈ భావాలతోనే మనం చూస్తూ ఎక్స్‌పీరియన్స్ చేస్తాం. సో, జీవుడు ఆ రకంగా ఇంకొక శరీరాన్ని తీసుకున్న తర్వాత మనస్సుతో కలిపి ఈ రకంగా చెవి, కన్ను అన్ని ఇంద్రియాలున్నాయి గదా! వాటితో ఇదే భావాల్ని మళ్ళీ ఎక్స్‌పీరియన్స్ చేస్తారు. సో, కొత్త శరీరంలో గూడా మళ్ళీ మనం ఈ ఇంద్రియాల సహాయంతో ఆ కొత్త శరీరంలో గూడా ఇవే భావాల్ని, ఆ భావాలంత స్ట్రాంగ్ అయ్యేటప్పటికి సేమ్ ఫీలింగ్స్‌తో మళ్ళీ పెరుగుతామనమాట. ఆ ఫీలింగ్స్ మంచి అవ్వనివ్వండి, చెడు అవ్వనివ్వండి. ఫీలింగ్స్‌కున్న కెపాసిటీ అది. వాటి శక్తి అదనమాట. ఆ ఫీలింగ్స్‌ని అందుకే అన్ని సమత్వంతో ఉండండి. ఫీలింగ్‌లొద్దు. టూ మచ్చి అది కావాలనే తపన, టూ మచ్ ఇదొద్దనే ద్వేషాన్ని వదిలిపెట్టండి. ఈ రాగాలు, ద్వేషాలు, అటాచ్‌మెంట్స్ అంటే ఇంక దాని అర్థమేంటి? ఇలాగే అవి మనల్ని పట్టుకుని పీడించి వచ్చే జన్మలో గూడా మనతో వస్తున్నాయి గాబట్టి వాటిని అటాచ్‌మెంట్స్ అన్నారు. ఫ్రీగా వెళ్తున్నామా ఆత్మతో? లేదు. వెనక ఇవి గూడా అటాచ్‌మెంట్స్ లాగా వస్తున్నాయి మనకి. పార్ట్స్ లాగా మన శరీరంలో భాగాల్లాగా. అందుకే అటాచ్‌మెంట్ వదులుకోవడం అంటే ఈ రాగాలు, ద్వేషాలనే ఫీలింగ్స్ వదులుకోవడం అని అర్థం. సో, సింపుల్‌గా చెప్పాలి అంటే. సో, ఆ కొత్త శరీరంలో గూడా ఇవే ఫీలింగ్స్, ఇదే మెంటాలిటీ. మళ్ళీ ఇంక మోక్షం ఏమొస్తుంది? ఈ రాగాలు, ద్వేషాలతో ఫిల్ అయిపోయి ఉంటే మనం ఎప్పుడైతే ఈ రాగాల్ని, ద్వేషాల్ని వదిలించేసుకొని ఖాళీ చేసేసుకుంటామో మైండ్ నుంచి అప్పుడు ఫ్రీడమ్, అప్పుడు స్వేచ్ఛ. భగవంతుడిని దగ్గరికి వెళ్ళేటటువంటి ఆ స్వేచ్ఛ లభించేదప్పుడు. అందుకని ఈ వాసనలన్నిటిని, ఈ ఫీలింగ్స్ అన్నిటిని ముందు వదిలించుకోవడం ఎలా ప్రాక్టీస్ చేయాలంటే ప్రతి చిన్న పనిలో ఏది జరిగినా రియాక్ట్ అవ్వకుండా జరిగేదేదో జరిగింది. మనం చేయవలసిందేంటి అని మూవ్ ఆన్ అవ్వటూ అలా సమత్వాన్ని ప్రాక్టీస్ చేయడం. అలా భగవంతుడిచ్చారు. ఏ కారణం చేతో మనకిష్టం లేకపోవచ్చు. ఆయనిచ్చాడు అంటే మనకిది ప్రాప్తం గాబట్టే ఆయనిచ్చాడు అనుకుని ప్రసాదంలాగా స్వీకరించి ముందుకు సాగిపోవడం. అలా సాధన ప్రయత్నం చేయాలన్నమాట. చిన్న చిన్న వాటి నుంచి. పట్టుకుని అదే వేలాడకుండా ఇదెందుకిలా జరిగింది? అదెందుకిలా జరిగింది? అయ్యో! అంటూ మనకి ప్రతిదానికి
ఫీలింగ్స్ ఎక్కువగా ఉంటాయి ముందు. ఆ ఫీలింగ్స్ని తగ్గించుకుంటేనే మనకి మోక్షం. అది ఉత్క్రామంతం స్థితం వాపి భుంజానం వా గుణాన్వితం విమూఢానాన్ ఉపశ్యంతి పశ్యంతి జ్ఞాన చక్షుష. సో ఇలా జీవుడు శరీరాన్ని వదిలిపెడతాడు. ప్రకృతి త్రిగుణాల ప్రభావంతో ఎలాంటి శరీరాన్ని మళ్ళీ పొందుతాడు. సో మన యొక్క కర్మబంధాలను అనుసరించి దానికి తగ్గ శరీరాన్ని పొందుతాం కదా. దేవతల్లో పుట్టొచ్చు, మనుష్యుల్లో పుట్టొచ్చు, లేదా జంతు రూపాల్లో పుట్టొచ్చు, కింది లోకాల్లో పుట్టొచ్చు అని నిన్ను చూసాం మనం గుణాలను బట్టి. ఈ విషయాలన్నీ కూడా మరి మన ఫీలింగ్స్ని బట్టే మన ఆలోచనలు. గుణం ఏం చేస్తుంది? మైండ్ని ఇలా ఎఫెక్ట్ చేసి ఆలోచనలు ఇస్తుంది. కాబట్టి ఈ ఆలోచనల ప్రకారం మనం పనులు చేస్తున్నాం. తద్వారా మనకి నెక్స్ట్ జన్మ డిసైడ్ అవుతుంది మన పనులను బట్టి. కాబట్టి ఈ గుణాలని, వీటన్నిటిని, ఫీలింగ్స్ని పక్కన పెట్టింది పనులు చేస్తే ఈ బంధాలేమి కూడా చుట్టుకోవు అని చెప్పారు. సో ఈ విషయాన్నంతా మూర్ఖులు అర్థం చేసుకోలేరు, కానీ జ్ఞానంలో శిక్షణ పొందిన వాళ్ళు అర్థం చేసుకోవచ్చు అంటున్నారు. సో దానికి ఎగ్జాంపుల్గా ఇక్కడ ఈ బొమ్మ. మరి మెకానిక్, మనం ఇద్దరం కార్ ఇంజిన్ చూస్తాం, మనకి ఏమీ అర్థం కాదు, ఇద్దరికి ఒకటే కనిపిస్తోంది, సేమ్ థింగ్. కానీ అతనికి ఏ పార్ట్ ఎక్కడ ఎలా పనిచేస్తుందో తెలుసు, మనకేమో ఏమీ తెలియదు. సో అలాగే జ్ఞాని, మనం ఈ ప్రపంచాన్ని చూస్తున్నాము, జ్ఞాని చూస్తున్నాడు. జ్ఞాని వైరాగ్య భావంతో ఏ ఫీలింగ్ లేకుండా ఏది జరిగినా సమత్వంతో ఉంటున్నాడు. మనం ప్రతి దానికి రియాక్ట్ అయిపోయి రాగద్వేషాలు పెంచుకుని మరి ఇందులో ఉంటున్నాం. సో అది డిఫరెన్స్. అది మామూలు వాళ్ళకి తెలియదు. ఆ జ్ఞానం ఉన్న వాళ్ళే, అంటే ఆ విషయాన్ని అర్థం చేసుకుని ప్రాక్టీస్ చేసిన వాడే జ్ఞాని. ఇంకా అంతకంటే జ్ఞాని అనే దానికి అర్థం వేరే ఏమీ లేదు. యతంతో యోగినశ్చైనం పశ్యంత్యాత్మన్యవస్థితం యతంతోప్యకృతాత్మానో నైనం పశ్యంత్యచేతస. సో ఇలా ఆత్మానుభూతిలో ఉన్న వాళ్ళంతా దీన్ని స్పష్టంగా ఇదంతా చూడగలరు. ఏది? ఈ భౌతిక ప్రపంచం, ఇది మాయా. ఇక్కడ రాగద్వేషాలు పెట్టుకుంటే అవి వదిలిపెట్టకుండా మనుషుల్ని వేరే శరీరాల్లో కూడా జన్మ జన్మలకి వెళ్తూనే ఉంటాయి. అది వదిలించేసుకుంటే గనక ఇక అవి మనల్ని ఏమి చేయలేవు. మనం తద్వారా స్ఫూర్తి మోక్షంతో స్వతంత్రం. అందుకే మోక్షం అంటే దేని నుండి మోక్షం? రాగద్వేషాల నుంచి విముక్తి, అది మోక్షం. అప్పుడే ఆ భగవంతుడి ధామానికి వెళ్తున్నాం. కాబట్టి ముందు వాటి నుంచి మోక్షం పొందాలి. ఈ రాగద్వేషాలు వదిలిపెట్టగలగాలి. సో అలాంటి వాళ్ళు స్పష్టంగా వాళ్ళకి తెలుసు, ఈ రాగద్వేషాలు అందరినీ కట్టిపడేస్తున్నాయి అని వాళ్ళు చూడగలరు. ఆత్మానుభూతిలో లేనివాడు ఎంత ప్రయత్నించినా అర్థం చేస్తారు. మరి మనబోటి వాళ్ళని చదువుతున్నాం, కానీ మనకి ఇంకా ఆ కంప్లీట్ స్టేజ్ రాలేదు. ఏది? మరి ఆ స్టేజ్ వచ్చినప్పుడు ఇంకా స్పష్టంగా అంతా అర్థమైపోతుంది వాళ్ళకు అంటున్నారు. అంటే వాళ్ళు అలా చూస్తారనమాట. ఏముంది, ఈ ఆత్మ శరీరాలు మారుస్తూ ఉంటుంది, ఇలా వాసనలు కూడా తీసుకుపోతూ ఉంటుంది కొత్త శరీరంలోకి. ఇది కాదు, మనకి ఈ చక్రం అనవసరం. మనం అన్నిట్లోనూ నిర్లిప్తతతో ఉంటూ మన జీవితాన్ని కోరికలు లేకుండా మరి వైరాగ్యంతో సమభావంతో అన్నిటి పట్ల అందరి పట్ల ఉంటూ భగవంతుని శరణు వేడి మనం ఈ రాగద్వేషాలని వదిలించుకున్నప్పుడు మనం మోక్షం వస్తుంది. అది మోక్షం అని వాళ్ళకి తెలుసు. యదాదిత్యగతం తేజో, ఇప్పుడు అలా ఇదంతా చెప్పారనమాట వేదాంతం. ఏ రకంగా ఇది మనల్ని కట్టిపడేస్తాయి ఈ భావాలు. కాబట్టి వీటి నుంచి మోక్షం అనేది జ్ఞానులే, అర్థం చేసుకున్న వాళ్ళే తెలుసుకోగలరు. మిగిలిన వాళ్ళకి అది అర్థం కాదంటే అనుభవపూర్వకంగా తెలుసుకోవడం చాలా కొద్ది మందికి జరుగుతుంది అని చెప్పి ఇప్పుడు తన యొక్క భగవంతుడు తన లక్షణాలని కొన్ని చెప్తున్నారు మళ్ళీ. యదాదిత్యగతం తేజో జగద్. అందుకే ఇది అన్ని కొంచెం కొంచెం పెట్టి మొత్తం వేదాంతం అంతా ఇందులో పెట్టారు. ముందు భౌతికత్వం ఆధ్యాత్మికత్వం డిఫరెన్స్, ఆ భౌతికత్వం నుంచి ఆధ్యాత్మికత్వం ఎలా వెళ్ళాలి, వైరాగ్యం అనే ఖడ్గంతో ఖండించాలి. ఆ తర్వాత ఆ వెళ్ళే
భగవద్ధామ ఎలా ఉంటుంది, వెళ్ళిపోతూ ఉంటుంది ఆయన ప్రకాశత్వంతోనే. వచ్చారంటే ఇక మళ్ళీ వెళ్ళక్కర్లేదు అక్కడికి అని చెప్పి, ఆ తర్వాత మరి నా అంశే అయినా మీరంతా ఇక్కడుండి ఇంద్రియాలు మనసుతో ఇలా కష్టాలు పడి మీ భావాలన్నీ పెంచేసుకుని రాగద్వేషాలతో ఈ ఫీలింగ్స్ అవన్నీ నెక్స్ట్ జన్మలో కూడా తీసుకువెళ్ళిపోతున్నారు. ఇలాగే ఈ జనన మరణ చక్రంలో చిక్కుకుంటూ కూర్చున్నారు. ఓన్లీ జ్ఞానులు ఈ విషయాన్ని తెలిసిన వాళ్ళే ఇది చూడగలరు. మిగిలిన వాళ్ళెవరు వాళ్ళకి ఏమీ అర్థం కాదు, చూస్తున్నా కూడా తెలుసుకోలేరు అంటున్నారు. ఇప్పుడు యదాదిత్యగతం తేజో జగద్భాసయతే అఖిలం యచ్చంద్రమసి యాచ్ఛాగ్నౌ తత్తేజో విద్ధి మామకం. సో ఈ ప్రపంచ ఆదిత్యగతం తేజో, ఆదిత్యుడు సూర్యుడుకున్న తేజస్సు, జగత్ ఎలాంటి సూర్యుడు, జగద్భాసయతే అఖిలం, అఖిల జగత్తును భాషింపజేసే ఆ సూర్యుడి యొక్క తేజస్సు. భాషింపజేయటం అంటే ప్రకాశింపజేయడం. అలాగే యచ్చంద్రమసి యాచ్ఛాగ్ను, యచ్చంద్రమసి ఆ చంద్రుడి యొక్క తేజస్సు, యాచ్ఛాగ్న ఆ అగ్ని యొక్క తేజస్సు విద్ధి మామకం తెలుసుకో నా నుండే వస్తుంది. సో అఖిల జగత్తును ప్రకాశింపజేసే సూర్యుడి తేజస్సు, చంద్రుడి తేజస్సు, అగ్ని యొక్క తేజస్సు నా నుండే వచ్చాయి. ఆ తేజస్సులన్నీ భగవంతుడి నుంచే వచ్చాయి. గామావిశ్య చ భూతాని ధారయామ్యహమోజసా పుష్ణామి చ ఔషధి సర్వా సోమో భూత్మా రసాత్మక. సో అలాగే ప్లానెట్స్ అన్ని నేను అన్ని గ్రహాల్లోకి ప్రవేశించి మరి వాటి కక్షలు అంటే వాటి దారి మార్గం అన్నమాట. ప్రతి ప్లానెట్కి ప్రతి గ్రహానికి దాని మార్గం ఒకటి ఉంటుంది, అది వేరే మార్గంలోకి వెళ్ళదు. ఎవరి మార్గాలు వాళ్ళకు ఉంటాయి, ఎవరి రోడ్డు వాళ్ళకు అన్నట్లుగా. సో వేరే రోడ్లలోకి వెళ్ళవని, ఎవరి రోడ్డు వాళ్ళకు. చూడండి సూర్యుడి చుట్టూ అన్ని ఎవరి దారిలో నడుస్తూ ఉంటాయి. ఇది వచ్చి దీంతో ఢీ కొట్టుకుందంటే ప్రళయమే. మన భూమి కొంచెం అటు ఇటు అయితేనే భూకంపం అంటాం కదా. సో మరి అంత కరెక్ట్గా అవి ఆ సర్కిల్ చూడండి, మనం చేత్తో గీస్తే గీయలేము అంత తిన్నగా, ఏ కాంపస్సో కావాలి, అంత పర్ఫెక్ట్గా తిరుగుతున్నాయి. మరి మనం నడిచేటప్పుడు అంత స్ట్రైట్గా నడవగలుగుతామా? అవి అంత పర్ఫెక్ట్గా ఎవరు నడిపిస్తున్నారు? మరి అవి ఒక్క క్షణమైనా ఆగుతున్నాయా? ఆగినాయి అంటే ప్రళయమే కదా. నడుస్తూనే ఉన్నాయి 24 గంటలు, మరి పనిచేస్తూనే ఉన్నాయి. అది ఇష్టం వచ్చినట్లు వెళ్తున్నాయా? క్రమమైన మార్గంలో వెళ్తున్నాయి. అందుకే మరి 360 రోజులు సూర్యుడు చుట్టూ భూమి తిరిగింది కాబట్టి మనకి చక్కగా రావాల్సిన చలికాలం, ఎండాకాలం 24 గంటలు దాని చుట్టూ తిరుగుతోంది, పగలు రాత్రి. ఇవన్నీ ఎవరు చేస్తున్నారు? డైరెక్ట్ గా భగవంతుడే చెప్తున్నారు. నేను ప్రతి గ్రహంలో ప్రవేశించి అవి కక్షలో ఉండేటట్టు, అంటే అవి దారిలో ఉండి సరిగ్గా నడిచేటట్లు చేసేది నేనే చంద్రుడిగా మారి అన్ని ఔషధాలకు జీవన రసాన్ని సరఫరా చేస్తాను. సో అన్ని ఔషధాలకు ఆయనే చంద్రుడి నుంచి కొన్ని ఈ ఔషధ శక్తి ఉంది చంద్రుడి కాంతిలో. అందుకే ఆయుర్వేద మందులు కూడా చాలా వరకు చంద్రకాంతిలో పెడుతూ ఉంటారు ఆ మందులు. సో ఆ శక్తి చంద్రుడికి ఎక్కడి నుంచి వచ్చిందంటే నా నుండే వచ్చింది. ఇంకా అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్తః పచామ్యన్నం చతుర్విధం. నేను వైశ్వానరో భూత్వా అంటే నేను ఈ జీర్ణ డైజెస్టివ్ ఫైర్, జఠరాగ్ని, మన వాళ్ళు చూడండి జఠరాగ్ని మండిపోతుందంటారు ఆకలి వేస్తే. సో అది లోపల మనకు ఉన్నటువంటి ఆ డైజెస్టివ్ పవర్, జీర్ణశక్తి, ఆ జీర్ణశక్తి రూపంలో నేను అన్ని ప్రాణుల దేహాలను ఆశ్రయించి ఉన్నాను, అందరిలో ఉన్నాను నేను. ఎలా? జీర్ణశక్తి రూపంలో ఉండి ప్రాణాపాన సమాయుక్త, ప్రాణాపాన, ప్రాణాయ స్వాహ, అపానాయ స్వాహ, వ్యానాయ స్వాహ అంటూ ఉంటారు కదా పూజ చేసినప్పుడు. అంటే పంచ ప్రాణాలు అనమాట, పైన కింద అన్ని వైపులా ఉండే ఆ ప్రాణం. సో ఆ పంచ ప్రాణాలుతో కలిసి నేను, అంటే భగవంతుడే పంచప్రాణాలు, ఆయన ఇచ్చేది ఆయనే, జీర్ణశక్తి ఆయనే. పచామ్యన్నం చతుర్విధం, 4 విధాలుగా తీసుకునే ఈ అన్నాన్ని, ఆహారాన్ని నేనే అరిగేటట్టు చేస్తున్నాను. 4 విధాలు ఎందుకన్నారంటే కొన్ని నవ్వులుతూ తింటాం, కొన్ని చీకుతూ, కొన్ని తాగుతూ, కొన్ని నాకుతూ. మరి జంతువులు ఉన్నాయంటే నాకుతూ తింటూ ఉంటాయి, మనం కూడా కొన్ని అలాగే తింటాం. సో ఏ రకంగా తీసుకున్న ఆహారాన్ని
అవన్నీ జీర్ణం అయ్యేటట్లు చేస్తాను. నేను అన్ని జీవుల శరీరంలో జీర్ణక్రియ యొక్క జఠరాగ్నిని నేనే. ప్రాణాపాన వాయువులతో కలిసి నేను 4 రకాల ఆహార పదార్థాలను జీర్ణింపజేస్తాను. సర్వస్య ఇదొక ఇంపార్టెంట్ శ్లోక. సర్వస్య చాహం హృది సన్నివిష్టో మత్తా స్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంత కృద్వేద విదేవ చాహం. సర్వస్య చాహం, అందరిలో నేను హృది సన్నివిష్టం, వాళ్ళ హృదయాల్లో సన్నివిష్టుడని స్థితున్నై ఉన్నాను. ప్రతి ఒక్కరి హృదయాల్లో నేను ఉన్నాను. మత్త స్మృతి, నేనే స్మృతిని అంటే రిమెంబరెన్స్ని, గుర్తు చేసేది నేనే, వాళ్ళ గుర్తు నేనే. జ్ఞానాన్ని నేనే. అపోహనం అంటే మైమరుపు కూడా నేనే. అన్ని నేనే. వేదైశ్చ సర్వైర్ అహమేవ వేద్యం. సర్వవేదాలు తెలుసుకుంటే అహమేవ వేద్యం, అహం నన్నే తెలుసుకుంటావు. వేద్యం అంటే తెలుసుకోవడం. నువ్వు వేదాలన్నీ చదివితే తెలుసుకునేది ఏమిటి అంటే నన్నే. సో అందుకే వేద సారం ఏమిటి అంటే భగవంతుని తెలుసుకోవడం అంటారు. ఎందుకంటే వేదాలన్నిట్లో చివరికి చెప్పేది ఇదే. ఈ రకంగా మరి మన యొక్క వ్యామోహాల్ని, కోరికల్ని, ఫీలింగ్స్ని, రాగద్వేషాల్ని తగ్గించుకుని భగవంతుణ్ణి శరణు వేడండి. అప్పుడు మరి మీరు వీటన్నిటి నుంచి విముక్తి చెంది భగవంతుణ్ణి చేరుకుంటారు అని. కాబట్టి వేదాలన్నీ చదివితే తెలుసుకునేది నన్నే. వేదాంత కృత్ అంటే వేదాలన్నీ కూర్చిన వాడిని, వేద విదేవ వేదాలన్నీ తెలిసిన వాడు. వేద విధుడు అంటారంటే వేదాలు తెలిసిన వాడు అని. సో వేద విధ ఏవ వేదాలన్నిటినీ తెలిసిన వాడిని, ఏవ అంటే నిశ్చయంగా, చ కూడా అహం నేనే అంటున్నారు. సో వేదాలను వేదాంత కృత్ వేదాలు కూర్చిన వాడిని, వేద విదేవ వేదాలు తెలిసిన వాడిని కూడా అహం నేనే. ప్రతి ఒక్కరి హృదయంలో ఆసీనున్నై ఉన్నాను. నా నుండి జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపు కూడా నేనే ఇస్తాను. అన్ని వేదాల ద్వారా నన్నే తెలుసుకుంటారు. నిజానికి వేదాల యొక్క కర్తను, వేదాలను తెలిసిన వాడిని కూడా నేనే. ఇప్పుడు పురుషోత్తముడనే పేరు ఎందుకు వచ్చిందో చూస్తాం. ద్వావిమౌ పురుషౌ లోకే క్షరశ్చాక్ష. సో ఈ రకంగా భగవంతుడు అన్ని నడిపించేది నేనే అని మనకి ఇక్కడ చెప్పారు. ఈ ప్రపంచం నడిపించేది నేనే, మీ బాడీ నడిపించేది నేనే. నీడే కాదు, చీమైనా, దోమైనా, ఏదైనా, ఎవరి శరీరమైనా నడిపించేది, జీర్ణశక్తిగా ఉండి అన్నీ పనిచేసేటట్లు చేసేది నేనే. ఆ తర్వాత వేదాలన్నీ తెలుసుకుంటే తెలిసేది కూడా నేనే. ఇక ఈ ప్రపంచంలో ద్వావిమౌ పురుషౌ లోకే క్షరశ్చాక్షర ఏవ చ క్షరః సర్వాణి భూతాని కూటస్థోక్షర ఉచ్యతే. ద్వావిమౌ పురుషౌ లోకే, 2 రకాల పురుషులు ఉన్నారు ఈ లోకంలో. ఎవరు? క్షర, చ మరియు అక్షర. క్షర అంటే నాశనం అయ్యేవాళ్ళు, మరియు అక్షర నాశనం లేని వాళ్ళు. ఏవచ అని చెప్పి 2 ఉన్నారు. క్షర సర్వాణి భూతాని. క్షరులెవరు అంటే నాశనం అయ్యేవాళ్ళు. ఈ భౌతిక ప్రపంచంలో ఉన్న జీవులందరూ క్షరులు. కూటస్థోక్షర ఉచ్యతే. సో ఈ ఆధ్యాత్మిక ప్రపంచంలో ఉన్న వాళ్ళంతా కూడా అక్షరులు అని పిలువబడతారు. సో పైన ఇక్కడ ఆధ్యాత్మిక ప్రపంచంలో భగవంతుడి దగ్గర ఉన్న వాళ్ళు అక్షరులు, కింద భౌతిక ప్రపంచంలో ఉన్న వాళ్ళందరూ క్షరులు. అంటే మరి ఈ జనన మరణ చక్రంలో ఉన్నాము, వీళ్ళల్లో బంధాలు లేని వాళ్ళు మరి అక్కడికి వెళ్తూ ఉంటారు. సో అది ఇక్కడ చూపిస్తున్నారు అన్నమాట. క్షరులు, అక్షరులు 2 రకాల వాళ్ళు ఉన్నారు. జీవరాశులు క్షరులు ఎలా ఉంటారు? పతనం చెందేవాళ్ళు. వాళ్ళ లక్షణాలు ఏమిటి? స్వతంత్రంగా భోగించాలని ఎప్పటికీ అలా అనుకునే వాళ్ళకి ఎప్పుడు ఈ ప్రపంచంలోనే కోరికలతో ఉండేవాళ్ళు ఎప్పుడు ఇక్కడే ఉంటారు. అక్షరులేమో ఎప్పుడు భగవంతుడితో ఉండాలనే కోరిక, అంటే ఆధ్యాత్మిక తత్వం తెలుసుకున్న వాళ్ళు. అంటే మాటలతో కాదు, అనుభవపూర్వకంగా ఈ రాగద్వేషాలను వదులుకుని భగవంతుడికి శరణాగతులైన వాళ్ళు మరి ఆధ్యాత్మికతకు అర్హులు. ఉత్తమ పురుషస్త్వన్య. సో 2 ఉన్నారు కదా, క్షరులు, అక్షరులు. వాళ్ళల్లో ఉత్తమ పురుషస్త్వన్య పరమాత్మేత్యుదాహృత యో లోకత్రయమావిశ్య బిభత్యవ్యయ ఈశ్వర. వీళ్ళిద్దరూ కాకుండా ఉత్తమ పురుషుడని అన్యుడు ఇంకొకడు ఉన్నాడు.
పరమాత్మే అని చెప్పి అతి అతి ఉదాహృత, అతన్ని పరమాత్మ అని చెప్పి చెప్తూ ఉండే ఒక ఉన్నత పురుషుడు ఉన్నాడు వీళ్ళిద్దరికంటే ఉత్తముడు. యో లోకత్రయం ఆవిశ్య, ఎవరైతే ఈ లోకత్రయం ముల్లోకాలను ఆవహించి విభత్య పోషిస్తూ అవ్యయుడైన ఈశ్వరుడు ఒకడు ఉన్నాడు. ఈ ఇద్దరితో పాటు ఈ 3 ప్రపంచాల్లోనూ ముల్లోకాలను ప్రవేశించి వ్యాపించి వాటిని భరిస్తున్న అవ్యయుడైన పరమేశ్వరుడు, పరమాత్మ అనే సర్వోత్తముడు ఇంకొక పురుషుడు ఉన్నాడు అని చెప్పి ఉన్న విషయాన్ని చెప్పారు భగవంతుడు. ఆయన చెప్పందే మనకి తెలియదు కాబట్టి ఇది భగవంతుడు క్లియర్గా అశ్వరులు నశ్వరులు, అక్షరులు క్షరులు ఉన్నారు. వీళ్ళిద్దరూ కాకుండా అన్యుడు. ఎవరా అన్యుడు? సర్వాన్ని వ్యాపించి సర్వాన్ని పోషిస్తున్న ఒక భగవంతుడు అనే పురుషుడు ఉన్నాడు. యస్మాక్షరం అతీతోహం అక్షరాదపి చోత్తమః అతస్మి లోకే వేదే చ ప్రథిత పురుషోత్తమ. యస్మాత్, ఈ అతను క్షరం అతీతోహం, నేను మరి ఆ అక్షరులు అక్షరాదపిచ, అలా మరియు అక్షరుల కంటే కూడా ఉత్తముడను కాబట్టి, ఈ క్షరులు మరియు అక్షరుల కంటే కూడా నేను ఉత్తముడను కాబట్టి అతోస్మి లోకే, నేను లోకంలో చెప్పబడ్డాను. ఏమని? వేదేచ, వేదాలలో కూడా చెప్పబడ్డాను. ఏమని? ప్రథిత పురుషోత్తముడినని ప్రసిద్ధి చెందాను ఈ లోకంలోను వేదాలలో కూడాను. సో నేను క్షరుడు అక్షరుడు అనే ఇద్దరికంటే కూడా అతీతమైనటువంటి దివ్యమైన తత్వం ఉన్న వాడిని, ఉత్తముడిని కాబట్టి ఈ ప్రపంచంలోను వేదాలలోను నేను పురుషోత్తముడిగా ప్రసిద్ధి చెందాను అని భగవంతుడు చెప్తున్నారు అన్నమాట. మరి 2 రకాల వాళ్ళకి అందరికంటే కూడా భగవంతుడు ఉత్తముడు, సర్వవ్యాపకుడు, సర్వాన్ని పోషించి సృష్టించి పోషించేవాడు కాబట్టి ఆయన అందరిలోకి పురుషోత్తముడు. యో మామేవమసమ్మూఢో జానాతి పురుషోత్తమం స సర్వా విద్భజతి మాం సర్వభావేన భారత. యో మాం, ఎవరైతే నన్ను ఏవం నిశ్చయంగా అసమ్మూఢో, ఏ డౌటు లేకుండా జానాతి తెలుసుకుంటారో పురుషోత్తముడనని ససర్వ, వాళ్ళు ఎప్పుడు కూడా విద్భజతి మాం, నన్ను పూజిస్తూ ఉంటారు. భజిస్తూ ఉంటారంటే పూజిస్తూ ఉంటారు. సర్వభావేన, ఎల్లవేళలా వాళ్ళ మైండ్లో భరతవంశస్థుడా, సందేహం లేకుండా నన్ను పురుషోత్తముడిగా అసమ్మూఢత్వం అంటే ఏ డౌట్ లేకుండా నన్ను పురుషోత్తముడిగా ఎవరైతే తెలుసుకుంటారో వాళ్ళు సమస్తం తెలిసిన వాళ్ళు. ఎందుకంటే వాళ్ళు ఎప్పుడు కూడా నా భక్తి సేవలోనే నెలకొని ఉంటారు. ఇది గుహ్యతమం శాస్త్రం. సో భగవంతుని తెలుసుకున్న వాళ్ళు మరి తప్పనిసరిగా ఆ భక్తిలో ఉంటారు. ఇది గుహ్యతమం అంటే ఆ సచ్చిదానంద తత్వంలో ఉంటారు. ఇది గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘ ఏతద్బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యశ్చ భారత. ఈ గుహ్యతమైన రహస్యమైన ఈ శాస్త్రాన్ని ఇదముక్తం, ఇప్పుడు వెల్లడి చేశాను, నేను అనగా పాపరహితుడా అని అర్జునుని పిలుస్తూ ఈ రహస్యాన్ని ఈ శాస్త్రాన్ని ఇప్పుడు నేను నీకు వెల్లడి చేశాను. ఏతద్బుద్ధ్వా బుద్ధిమాన్, దీన్ని అర్థం చేసుకున్న బుద్ధిమంతుడు వివేకవంతుడు వాడు అవుతాడు. కృతకృత్యశ్చ, అన్ని ప్రయత్నాల్లోనూ కృతకృత్యుడవుతారు. అన్ని ప్రయత్నాలు అంటే ఇక్కడ భగవంతుని చేరుకునే ప్రయత్నం అని. అదే అన్ని ప్రయత్నాల్ని మించిన ప్రయత్నం, అంతకంటే మించిన ప్రయత్నం ఏముంటుంది? భరతవంశస్థుడా అనగా పాపరహితుడా అని అర్జునుని సంబోధిస్తూ, ఓ పాపరహితుడా, వేద గ్రంథాలలో ఇది ఎంతో రహస్యమైన ఈ శాస్త్రాన్ని ఇప్పుడు నా ద్వారా నీకు వెల్లడైంది. దీన్ని ఎవరైతే అర్థం చేసుకుంటారో బుద్ధిమంతులు వివేకవంతులు, వాళ్ళు బుద్ధిమంతులు అవుతారు, వివేకవంతులు అవుతారు. వాళ్ళ ప్రయత్నాలన్నీ కూడా కృతకృత్యులు అవుతారు వాళ్ళ ప్రయత్నాల్లో అని చెప్పి చెప్తున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. ఇది 15వ అధ్యాయం.
మరి అందరికి